อีแม่ สามพ่อลูก พ่อใหญ่เพชรก็อองเอาเลยพี่น้อง บ่มีรถ พากันย่างมาแต่เฮือนแม่พุ้นล่ะ พ่อใหญ่เพชรก็อองเอาลูกเพิ่น จนว่าเขาเพลียเลย นอนหลับนอนดีเลย ออกมาเพิ่นเนี่ย ตัวเพิ่นน้อยๆ แค่ตัว ประมาณนี้ ทำคุณผู้ใหญ่ นอนลูกน้อย หั่นล่ะ แล้วข้อยอ่านแล้วข้อยก็ดีใจพี่น้อง ข้อยบอกว่าข้อยก็ดีใจเด้อ ถึงสิบ่มากมาย แต่มันก็เป็นกำลังใจเนาะพี่น้องเนาะ ขอบคุณหลายๆ อ่านคอมเมนต์แล้วก็น้ำตาไหลไปนำเด้อพี่น้องเอ้ย มันเป็นบทเรียน มันเป็นบทเรียน คือ FC ว่าแหละ แม่น มันเป็นบทเรียน ข้อยยอมรับอยู่ว่า ตอนนี้ข้อยบอกไว้เลยว่าข้อยก็อ่อนแออีหลี ตอนนี้ข้อยยอมรับ แบบว่าข้อยหันหน้าไปพึ่งไผข้อยก็โอเค บ่แม่นว่าญาติพี่น้องไผเขาพึ่ง เขาก็โอเคกับเฮา เขาก็ดีกับเฮาแหละ แต่ว่าข้อยบ่ได้ขอหยัง แค่ขอกำลังใจจากพี่จากน้อง จากแม่ข้อยว่าซั่นซะ คือว่าแบบทุกอย่างเนี่ยมันรุมเร้ากับข้อยเบิดทุกสิ่งทุกแนว บ่ว่าเฮาสิไปทางใด ว่าเฮาสิไปอยู่ไส แบบนี้นะพี่น้อง ใครจะว่า ข้อยกับผัวข้อยน่ะเข้าใจกัน ให้กำลังใจกันว่าซั่นซะ ไอ้เพชรลาวก็มีแต่ว่าให้อดทนเอาแหละ ลาวบอก เป็นหยังสิเกิด ให้มันเกิดแล้วอะ มันคือความจริง ถามว่าข้อยเครียดบ่ ข้อยเครียดพี่น้อง ข้อยเครียด ข้อยยอมรับอยู่ว่าข้อยเครียดหลายๆ เรื่องกับชีวิตข้อย ทั้งๆ ที่ข้อยก็ ถ้าสิเว้าเนาะ ข้อยคนดีบ่ ข้อยก็บ่แม่นคนดีนะ แต่ข้อยก็บ่เคยคิดสิแบบว่าไปทำร้ายไผก่อน ข้อยบ่เคยคิดสิไปทำร้าย มันถืกแรงกดดันในหลายด้าน มันถืกแรงกดดันแบบว่า เฮาไปอยู่ในจุดใดก็คือต้องมีแต่คนเว้าให้เฮานะ ทั้งๆ ที่ตัวเราเองนะ เราก็ไม่ไปทำอะไรให้ใคร บ่ว่าเฮาสิเฮ็ดหยัง บ่ว่าข้อยกับผัวข้อยสิกระดิกหยังเฮ็ดหยัง ทุกสิ่งทุกเรื่อง คือเรื่องน้องมะนาวนี่แหละ ก็ว่า เป็นหยังคือเลี้ยงลูกแบบต้องตามใจทุกอย่าง อยากลูกไห้อยากกินกาแฟก็ต้องให้มันกินอย่างนั้น มันก็บ่แม่น มันก็บ่แม่นคือซุมเจ้าเว้าเสมอไปดอก กาแฟนะข้อยได้ซื้อ ข้อยได้กินไปแล้วรอบหนึ่งแล้ว มันเบิดแล้ว ข้อยได้เอาน้ำเทลงไปแล้วพี่น้อง ว่าซั่นซะ ข้อยได้เอาน้ำ มันเหลืออยู่น้อยนึง เหลืออยู่ขอนน้อยนึง แล้วข้อยเอาน้ำเทลงไปแล้วกาแฟนะ ข้อยต้องฮู้ เอามาตั้งมะนาวน้อยมันต้องกินแบบเนี้ยนะ สิ่งที่ข้อยไห้มันบ่เป็นหยังดอก ข้อยก็ดีใจว่า บางเทื่อเฮาเห็นคอมเมนต์แบบว่ามันบั่นทอนใจเฮานะ แบบว่า มันมีคนซังมึงว่าซั่นซะ มันมีคนเกลียดมึง มันมีผู้ใดฮักมึงว่าซั่นซะ แต่เวลาเรามีเรื่องหรือมีปัญหา มันก็เจอแต่คอมเมนต์ FC ดีๆ ที่เขาตักเตือนตา แต่มื้อนี้คือมันกระจุกหลายอย่างพี่น้อง มันจุก มันจุกว่าซั่นซะ มันท้อกับชีวิตนะพี่น้อง บอกตรงๆ เลยคือมันท้อกับชีวิต ถึงเฮาสิไปอยู่จุดใด เฮาก็คือจั่งแบบว่า คือเฮาเป็นโตประหลาด นี่คือเฮาเป็นโตแบบ ต้องแบบ มีแต่คนรังเกียจเฮานะ บางเทื่อแบบ บ่ให้คิดเฮาก็คิด คือข้อยก็เป็นคนคิดมากอยู่แล้ว เรื่องเกรงใจคนนี่ ข้อยก็ว่าข้อยผู้หนึ่งนะเรื่องเกรงใจคนนะพี่น้อง แต่คนอื่นน่ะมามองว่าเฮาเป็นคนที่แบบ เอารัดเอาเปรียบคน จั่งซั้นจั่งซี้นะ ซึ่งข้อยบ่ได้คิดแบบนั้นอยู่แล้ว มันมีหยังก็กินไป มีแต่ข้อยก็บอกไปเผ็ดๆ ให้อดเอา ก็ยังบ่ได้พี่น้อง คือบ่มี ต้องเข้าใจ เวลาเฮาสิไปพึ่งไผแบบ คือเมื่อก่อนนะ เมื่อก่อนน่ะ ยามบ่มีเนาะพี่น้อง ขอแต่บ่เอ่ยเงินน่ะ อยากได้นำไผก็ได้ว่าซั่นซะ แม้แต่นำหมู่นำเพื่อนนำฝูงคือกัน แต่กูยืมเลย 10,000 20,000 30,000 50,000 เขาก็โอนให้โลด อันนี้ยามบ่มี คือยามบ่มีแบบเนี้ย สิเอ่ย ยืมเงินไผสัก 1,000 2,000 ก็ยังบ่ได้พี่น้อง เอาถืออันนั้น ความหมายมันเป็นเท่านั้น เพราะว่าน้องนุ่งอะ เขาก็บ่มี เขาก็บ่ได้หมายถึงว่าสิไปกู้ไปยืมเขาดอก เขาก็เข้าใจ แต่อย่าว่าสิใจกันหลาย บางเทื่อคนเฮาน่ะ จิตใจมันถูกกระทบหลายอย่างนะ มันก็เครียดพี่น้อง ถ้าแบบบ่ให้เครียดเลยมันเป็นไปบ่ได้นะ มันต้องเครียด ว่าซั่นซะ ภาระข้อยก็มากมาย มันบ่ได้มีแต่ทางนี้ทางเดียว มันก็หลายอย่างหลายแนว อาจจะบ่ได้กินบ่ได้อยากคือเมื่อก่อน แต่ข้อยก็บ่ได้หิว ว่าซั่นซะ เฮาก็กินส่ำเฮาหาได้แหละ มีเท่าใดก็กินเท่านั้น เรื่องแม่ก็นั่นแหละ คือเราว่าแหละ อยู่นำแม่นี่นะเพิ่นเอ้ย แต่บางเทื่อเฮาก็คิดว่าเฮาไปเป็นภาระให้แม่ ดีตนลาวอยู่หมดแหละ ไม่เว้าดอก เขาก็ได้ตนแม่ข้อย บัดตอนที่เฮามีเงินน่ะนะ เขาก็ผิดกัน เวลาเฮามีนะ เฮาก็กลับไปหาแม่เฮา คนที่พึ่งได้ก็คือแม่ ว่าซั่นซะ พึ่งได้แบบถาวร แบบเฮาที่บ่ได้คิดมากปานใดนะ เอื้อยน้องเฮาถามเฮาพึ่งได้ เฮาก็พึ่งได้ เฮาก็เกรงใจเขา เขาก็ครอบครัวเขา มื้อใดเขาก็บ่คือแม่ พี่น้องเอ้ย อันนี้เขาบอกตรงๆ ว่า ต่อให้นางมันดีปานใด มันก็บ่คือแม่ ว่าซั่นซะ น้องเขามีครอบครัวเขาหลายคนแล้ว พี่น้องนะ คลิปนี้บ่มีหยังหลาย ข้อยแค่อยากระบาย อยากระบายในใจมันอัดอั้นใจนะ คือแบบ คือคนที่มันคอมเมนต์ว่า มึงก็ทุกข์พอตายเลย บางเทื่อมันก็เป็นความมันทุกข์อยู่ แต่บางเทื่อเฮาก็บ่อยากแสดงออกนะ เฮาทุกข์พอตาย เฮาเครียด มันเครียดหลายๆ อย่างหลายๆ แนวพี่น้อง มันรุมเร้าไปหมดทุกสิ่งทุกอย่าง แต่เฮาเฮ็ดความมันรุมเร้าเฮาคือแบบ คือเฮาเฮ็ดหยังมันก็บ่ดี เฮ็ดหยังก็บ่ดีแบบนี้นะ คือมันบ่มีผลดีกับไผเลยว่าซั่นซะ มีแต่ผลแย่ มีแต่แบบคิดลบไปหมดเลยว่าซั่นซะ ไผก็ได้ นี่แหละ ข้อยก็ได้เบิ่งหน้าลูกนี่แหละ บางเทื่อใจก็คือตัวอยากตาย ตายอยากหลับไปยาวๆ กูบ่อยากตื่น คือแบบนั้นมาก็ตำใจตึ๊บโลด บ่ได้แล้วว่ะ กูยังมีลูกว่ะ ลูกกูสิอยู่นำไผวะ ผัวกูสิอยู่นำไผวะ คือนะ ข้อยห่วงที่สุดก็คือไอ้เพชรกับมะนาวนี่แหละ ชีวิตเนี่ย ห่วงที่สุดนะ ห่วง บอกตรงๆ เลยก็ห่วงแหละ ก็เลยว่า มีหยังก็จับมือกันไปนะ คนเฮาบ่ล้มกันตลอดดอกพี่น้อง ฉะนั้นข้อยนะ เอาส่ำนี้ล่ะเด้อพี่น้อง เดี๋ยวเราขอสิไปอาบน้ำนอนแล้ว แกมันเครียด กูบ่ได้สนใจดอกว่าอันสูบ่ได้ฮักครอบครัวกูนะ กูบ่ได้สนใจเด้อ สูสิฮักกูหรือบ่ฮักกูหรือบ่ฮักลูกกู กูบ่ได้สนใจ แต่เพียงแต่กูบอกว่ายกเว้นแน่เด็กน้อยนะ มันบอก ยกเว้นเรื่องเด็กน้อยเนี่ยไป แล้วสูเอาเด็กน้อยไปด่า จะไปเกี่ยวข้องกับเรื่องผู้ใหญ่ดอก ถ้าเกิดเป็นแม่คนแล้วก็ ถ้าว่าฮีจิกแล้วเด้ ฮีรู้ลูกบ่แล้วเป็นบ่ผู้ใดก็ได้ แล้วแต่ผู้ใดคลอดผู้ใดผ่าเองเท่านั้นแหละ ควรคิด ฮักกัน กันนะมันบ่เฮ็ดใส่กัน มันบ่เอาใส่ใจกันเลยพี่น้อง ข้อยบอกเลย แล้วก็เวลาคุยโทรศัพท์นี่มันก็บ่สิบ่อัดเสียงกันว่าซั่นซะ ถ้าคนฮักกันแพงกัน ถ้าคนไว้ใจกัน มันสิไปฟังคนอื่นแล้วสิมาใส่มกใส่ใจ เก็บเอามาคิด มันบ่แม่น คนเฮาคุยกันคู่มื้อคู่มื้อ เออ สามารถคุยกันได้ทุกเรื่อง ก็ต้องมีการไว้วางใจกัน บ่แม่นสิมาเว้าใส่กันด่าแบบนี้ มันก็บ่แม่นได้ อัดเสียงกัน โอ้ย คบบ่ได้ดอกพี่น้อง ถ้าคนมันกล้าอัดเสียงกัน คบบ่ได้ ข้อยอยากถามอยู่พี่น้อง คนเฮาน่ะ คบกันแพงกัน คุยกันหั้นนะ บ่ว่าเรื่องหยังก็ตาม แล้วถ้าคืออัดเสียงหั้นนะ มันมีความรู้สึกว่าจังใดพี่น้องวะ เออ ข้อยเชื่อว่าอยากไปไสก็ไปเด้อ ไปที่ชอบที่ชอบเถอะ อยู่ไผอยู่มันเถอะ ข้อยได้ มันบ่มีความจริงใจให้กันแล้ว ถ้าเป็นอันนั้นนะ บ่ฮักลูกกูก็อย่ามาด่าลูกกูเถอะ สูก็เป็นคนกัน สูบ่ได้อยู่ครองโลกใบนี้ดอก อ่ะ สูพากันเฮเข้าไปด่าลูกกูซ่องหั้น เฮเข้าไปด่าลูกกูซ่องนี่ มาเปรียบเทียบเด็กน้อยคนนั้น คนนี้ เออ คนเฮาแต่ละคนมันบ่คือกัน การดำเนินชีวิต คืองามเฮ้ย ไปล้างมือดีๆ ใส่สบู่ไป